హాయ్ హలో వెల్కమ్ యూవర్స్ 2BHK ఈస్ట్ ఫేసింగ్ ప్రాపర్టీ అనేది సేల్కి రావడం జరిగిందండి. 4th ఫ్లోర్లో ఉంటుంది. అండ్ మనకు వచ్చేసి హాల్ ఏరియా చూస్తున్నామండి. ఎంట్రన్స్ వచ్చేసి ఈస్ట్ ఫేసింగ్ అండి. 33 lakhs చెప్తున్నారండి. స్లైడ్లీ నెగోషియబుల్ ఉంటుంది. మనం హాల్ ఏరియా చూస్తున్నాము అండ్ కిచెన్ ఏరియా చూస్తున్నాము. కిచెన్ ఏరియా కూడా చూసుకోవచ్చు అండి. ఇంటీరియర్ అంతా చేయించారు మనకి. 33 లక్షలు మాత్రమే చెప్తున్నారండి. చాలా తక్కువ కాస్ట్ చెప్తున్నారు. 10 years ఓల్డ్ ప్రాపర్టీ. చిల్డ్రన్స్ బెడ్రూమ్ విత్ గెస్ట్ బెడ్రూమ్ చూస్తున్నాము. 4th ఫ్లోర్లో ఉంటుందండి. మనకు లోన్ రిజిస్ట్రేషన్ అన్నీ అవుతాయి. అండ్ మనం కామన్ వాష్రూమ్ చూస్తున్నాము. అండ్ మాస్టర్ బెడ్రూమ్ చూస్తున్నామండి. విత్ అటాచ్డ్ వాష్రూమ్ చూస్తున్నాము. అటాచ్డ్ వాష్రూమ్ కూడా చూసుకోవచ్చండి. వెస్టర్న్స్లో ఇచ్చారు. అండ్ మనం కామన్ బాల్కనీ చూస్తున్నాము. ఫ్లాట్ అయితే చాలా బాగుంటుందండి. లాస్ట్ స్కిప్ చేయకుండా చూడండి. సో మా ప్రాపర్టీ కానీ మీకు నచ్చినట్లయితే ప్లీజ్ డూ లైక్ షేర్ సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.